41。送，這係人送个，毋係自家買个。阿爸送佢一台自行車。42。踢，踢球仔，老弟踢著桌仔，腳烏青仔。43。跳，跳，跳索仔，佢緊張到心肝噗噗跳。44。脫，衫著忒多，脫忒一領。 衫著忒多，脫忒一領。 45。換，搞到濕答答，遽啊去換褲。46。文字，愛用文字記錄下來，正毋會毋記得。47。寫，看恁久，還係寫毋出來。48。醒，細人仔正睡啊醒，無看著人會緊噭。49。走，講著愛食飯，佢走盡遽，走毋贏人。 講著愛食飯，佢走最遽。 50。做，佢盡認真做頭路。做生理愛講信用，正會長久。 佢盡認真做頭路。 51。捉，捉魚仔，分𠊎捉著咧。 分𠊎捉著咧。 52。著，若衫著毋著片咧。 若衫著毋著片咧。 53。轉， 歸。 幾下日無轉。 幾下日無歸。 54。轉去， 歸去。 鉛筆盒仔無帶著，佢自家走轉去拿。 鉛筆盒仔無帶著，佢自家走歸去拿。 55。轉來， 歸來。 哪久愛轉來？ 哪久愛歸來？ 56。煮，煮食，煮茶。